รับมนุษย์ไงสกมนุษย์ไงสกคือเจียประเภทมนุษย์ได้เมื่อเคยไปพบโลกขนมพลอยอ่อហើយមនុស្សថ្ងៃសុកនេះក៏ជាទីបំនឹងពឹងពាក់នៃជនទាំងពួងដែរមនុស្សថ្ងៃសុកនេះបើសិនជាល្អគឺល្អខ្លាំងតែបើសិនជាមានអ្នកណាធ្វើឲ្យអាក្រក់ក៏អាក្រក់ខ្លាំងផងដែរណាបើសិនជាហ្នឹងហើយជាមិត្តល្អគឺថារួមសុករួមទុក្ខជាមួយគ្នាក៏មិនដែរបើសិនជាមិត្តមិនល្អទេគឺថាសក់នៅណាក៏បានតែហ្នឹងហើយនេះជាអត្តចរិតរបស់មនុស្សថ្ងៃសុកផងដែរសម្រាប់មនុស្សថ្ងៃសុកនេះគឺថាអារម្មណ៍ងាយនឹងមួលម៉ៅងាយនឹងខឹងងាយនឹងអន់ចិត្តផងដែរហ្នឹងហើយឆាប់អន់ចិត្តហ្នឹងហើយអញ្ចឹងអ្នកដែលរាប់អានជាមួយមនុស្សថ្ងៃសុកឬក៏ជាគូស្នេហ៍របស់មនុស្សថ្ងៃសុកឬក៏នៅក្នុងផ្ទះមានក្រុមគ្រួសារហ្នឹងគឺមានអ្នកកើតថ្ងៃសុកហ្នឹងហើយអញ្ចឹងត្រូវដឹងពីអត្តចរិតពីនិស្ស័យនៃមនុស្សថ្ងៃសុកហ្នឹងផងដែរហ្នឹងហើយដូច្នេះត្រូវធ្វើការកំណត់សម្គាល់កំណត់ចំណាំហ្នឹងហើយមនុស្សថ្ងៃសុកនេះគឺថាមិនចូលចិត្តឲ្យអ្នកណាមកដឹងខ្វល់ខ្វាយជាមួយនឹងរឿងផ្ទាល់ខ្លួនរបស់គាត់ទេហ្នឹងហើយគាត់មិនចង់ឲ្យអ្នកណាមកដឹងឮរឿងផ្ទាល់ខ្លួនរបស់គាត់ទេហើយគឺជាមនុស្សម្នាក់ដែលពិបាកនឹងបំភ្លេចហ្នឹងហើយព្រោះបើសិនគាត់ស្រឡាញ់អ្នកណាម្នាក់គឺគាត់ស្រឡាញ់ខ្លាំងអញ្ចឹងគាត់ពិបាកនឹងធ្វើចិត្តពិបាកនឹងបំភ្លេចណាស់ហ្នឹងហើយហើយបើសិនជាគាត់ស្រឡាញ់អ្នកណាម្នាក់ហើយគឺគាត់ស្រឡាញ់ស្មោះត្រង់ពិតគឺគាត់មិនចេះបោះបង់ទេហ្នឹងហើយគាត់មិនចេះបងអ្នកណាអ្នកណីនោះទេហ្នឹងហើយតែគាត់ស្រឡាញ់គឺស្រឡាញ់អស់ពីចិត្តហើយហ្នឹងហើយនិយាយទៅមនុស្សថ្ងៃសុកនេះបើគាត់ស្រឡាញ់ណាហើយគឺគាត់ស្រឡាញ់តែម្ដងគឺស្រឡាញ់អស់ពីចិត្តអស់ពីទ្រូងតែម្ដងគាត់មិនចេះបោះបង់គេទេមានតែគេទេដែលចេះតែបោះបង់នឹងធ្វើឲ្យគាត់ពិបាកចិត្តធ្វើឲ្យគាត់ខូចចិត្តហ្នឹងហើយដូច្នេះត្រូវរៀនសង្កល់ជាមួយនឹងមនុស្សថ្ងៃសុកនេះហ្នឹងហើយមនុស្សថ្ងៃសុកចូលចិត្តឲ្យគេហ្នឹងមកយកចិត្តខ្លួនហ្នឹងហើយគឺត្រូវការថ្នាក់ថ្នមចិត្តនឹងខ្លាំងឲ្យមកមើលថែមកផ្អែមល្ហែមជាមួយនឹងខ្លួនហើយមនុស្សថ្ងៃសុកនេះគឺស្អប់បំផុតមនុស្សដែលសាវាហ្នឹងហើយគឺស្អប់ណាស់មនុស្សដែលសាវានេះមួយហ្នឹងហើយហើយថ្ងៃសុកគឺអ្នកដែលកើតថ្ងៃសុកហ្នឹងគឺចូលចិត្តរបស់អ្វីដែលថ្មីថ្មីជួបអ្វីដែលថ្មីថ្មីហ្នឹងហើយហើយមិនចូលចិត្តឲ្យអ្នកណាមកត្រួតមកត្រាមកគៀបសង្កត់ផ្លូវចិត្តផ្លូវគំនិតរបស់ខ្លួនទេហ្នឹងហើយគឺគាត់ចូលចិត្តរបស់ថ្មីថ្មីជួបអ្វីដែលថ្មីថ្មីទៅទីកន្លែងណាដែលប្លែកប្លែកហ្នឹងហើយមនុស្សថ្ងៃសុកនេះគឺថាប្រកាយទប់ទឹកភ្នែកណាហ្នឹងហើយនៅពេលដែលគាត់ទប់លែងជាប់ទៀតគាត់ប្រឡែងទឹកភ្នែកចេញមកក្រៅហ្នឹងហើយបើគាត់ស្រឡាញ់អ្នកណាហើយគឺគាត់ស្រឡាញ់ស្មោះអស់ពីចិត្តអស់ពីថ្លើមតែម្ដងហ្នឹងហើយសូមគោរពដល់បងប្អូនប្រជាជនខ្មែរទូទាំងផែនដីជាទីគោរពស្រឡាញ់ហ្នឹងហើយតកតងជាមួយនឹងអាហារបំពន់អសតបរានតកតងជាមួយនឹងអាហារបំពន់គឺលោកគ្រូបានផលិតដោយជោគជ័យណាកូនកូនណាគឺមាន3ប្រភេទតណាប់ចហួយផ្លាំផលិតផលបាយបោកឆាក់សម្អាតជាងកាពះពវៀនតកតងជាមួយនឹងសារាយសមុទ្រ Super Spirulina គឺផ្គុំឡើងដោយជ្រើសរើស4500មុខដោយយកតែ30មុខជាងជាស្ដាច់អាហារបំពន់មកផ្គុំគ្នានិយាយសង្ខេបចឹងតែមកទៅណាកូនណាហ្នឹងហើយតាកតងជាមួយនឹងសារាយសមុទ្រ Spirulina Organic ក៏ផ្គុំឡើង10មុខអីបានដែរណាគឺវាលើសពីរោងចក្រផ្សេងផ្សេងហើយណាមិនមែនតែ Spirulina តែទេគឺយើងបញ្ចូល10មុខអីដែរណាហ្នឹងហើយអញ្ចឹងអាហារអំពូនគឺមាន3ឱសថបុរាណក៏យើងមាន3ដែរគឺស្រាឱសថបុរាណធៀបផ្សំ1100មុខតែវាតកត្រង់ជំងឺរលាកតបៅឬក៏មហារីកប្រើបានទេតែបើថាស្លាក់ឆ្អឹងហើយនឹងដាច់សរសៃឈាមគូក្បាលស្លាប់មកជាងខ្លួនលឹះឈាមគឺប្រកែណាស់តែដល់ទីទឹកទីអីប្រើបានទេអញ្ចឹងយើងមកប្រើចំនួនចុងក្រោយដែលលោកគ្រូផលិតបាននេះគឺស្រាណាជាផលិតផលចំហាយទឹកអញ្ចឹង1100មុខជាងដូចគ្នាណាក៏ប៉ុន្តែណាយើងយកមកចំហុយយកចំហាយទឹកដោយ1100លីត្រទឹកយើងដុតរយៈពេល100ម៉ោងជាង7200ម៉ោងណាកូនណាហ្នឹងហើយសល់តែ1លីត្រទេ1លីត្រផ្គុំជាមួយនឹងទឹកឃ្មុំបាន2លីត្រមកវិញតោះនេះកូនហ្នឹងហើយអញ្ចឹងហ្នឹងហើយ
คืออาจมือบานตังกรุ๊ปนี้ตังขมิ้นตังจ้าตังประเภทกรุ๊ปนี้ประเภทจังงือทุนสลับริบสลับกับมือบานนะนั่งมีในอาจสดาสกปรกมาเป็นบานสอลบุญมองที่สลับปีมองกว่ามาเป็นบานนั่งจังชื่อดอยเปอร์ชื่อดอยโรคชื่อดอยเปอร์พ้องดอยโรคพ้องแต่กว่าอย่างไรจังมันทาเถื่อเทียมโคชมาตะขมุ้มตะกระดาษสลักมาลู่ตะนงปรามให้หนังเตียนถูกนั่งเตรียมกรุ๊ปเตะทั้งออกถึงเมียนปีนังเตนะหายนังตะขมุ้มกาเปรย์ถึงเตรียมนะอย่างติดก็กระลาลิตเตอร์มาลิตได้ในกรุ๊ปเตะกรุ๊ปเตะทั้งออกถึงเตรียมนั่งไงหายโคชมาตะกระดาษหายนังปะบองโกลิงเมียนปนังนะประเภทจังงือทุนคุ้นคือไวแบบนั่งนั่งไงใบมุนจีกาคาบมูปะลึงเมียนในตะเอาท่อนั่งไงหายจับดาวสังครูตามพลอยเงินประตอมาติดบานจับได้ประโจทนำประโจทนำนี่มันประโจทอมดาที่ประโจทีแหลกหลักจำหายตึกนั่นไงหายนั่งทนำขมายมีนโกนปิดตามปัตนาจังมีใบมุกหามป้อนอสุปราณมีใบมุกได้นั่นหายเบอร์ทับปะปราบกุมจังออกเนียนนั่นเบอร์สำรับเนี่ยสลายสกปรกทายตอมสกปรกเกืออยู่เวงนะแต่เต้าจะมวยนั่งสำรอคือสะอาดปีขนองมาตำรองหายสักจำมันงี้จัดเต้แต่เต้าจะมวยนั่งอายุวัฒนะเตะเต้งจะมวยนังสกปรกเกลืองขนองคือประกายนะนั่นไงหายเตะเต้งจะมวยนังนั่นไงกาคาเปียมเปิมป้อนคือเตยแต่เมียนเตยแต่ชื่อนะกองกองนะหายเตะเต้งจะมวยนังนั่นไงแต่หามป้อนแต่สดบราณเตะเต้งจะมวยนังมุนวิจิกาขบวนฮาราซากองกองอายศักษาปีลูกครูบานนั่นไงนั่นไงคือลูกครูดักนอมกองกองหน่อยมือต่างอ่ะตั้งจะงื้อทงุนจะงื้อรำไรดาวรู้จะงื้อรำไรเด็กกิตเตลนังกาไทยตอมสกปรกนั่นใบเอามีสกปรกรออายุแวงสำหรับเนี่ยชื่อในดาวรู้เสียเซลประเภทจะงื้อกระไปกระปอกนะนั่นไงจังบัตหาจะงื้อทงุนมือสิมือมือบาน้อยจะงื้อกระไปกระปอกคือมืออย่างงี้นั่นไงนะก็บรรทายจะงื้อประเภทสราลก็อาจมือสราได้บัตุกยูเตอร์รอบชั้นน้ำก็ติดจิตทงุนได้จังกอมเทรลเอาโกนขมายปราหามปอนสัตว์บารานครุบเคลียอาเลยตรึงเงือบช่วงครุบเคลียดาวใบอาหามปอนสัตว์บารานในทูทลายก้มแต่เช้าแต่เชื่อแต่เลื่ออาเรื่องบัมโปเคยกับมันลงที่เฟซบุ๊กมาเหมือนกันแล้วนะเตะเตียงนึงดาวเธอบนทอดใจพอเตะเตียงนึงอาเธอมันดูทอบางมุกเตะเตียงนึงเลือกพระทมทมจูดาราละใบจุบเลี้ยงทมทมปังเอาในประอุดลานประอุดเมียประอุดปิกอานั่งสดแต่ชื่อเรื่องประเช้าประเช้าออยโกนขมายยังนั่งกึศถากดาวตามเนี่ยจุกใจจุกใจมันท่าอุตสาหกรรมทิพซาอุตสาหกรรมบันดาลทิพซาเน็ตเวิร์กมาร์เก็ตติ้งนั่งไงตะกายกรมหุ้นเมย์บันดาลประชัยเอาทื้อดอกปราประคายที่เทรนนิ่งลีดเดอร์ซิปพี่จีเน็ตน้องน้องดาวลึกลึกสายกันยุบทั้งไงเจงจะเราลุยกี้กี้อัปปราประคายมันนั่งติงเจงจะเราลุยกี้จุงกาไปเอียงอัปปานลุยที่จุงกากรอบดำสาขาดำนางชายชายในเตะเต้าหนึ่งเทรดดิสโนบิสเนสกลมจังประชาวที่นะอัปปานที่ไอโดลผมเอาลุยไปแฟนติ๊กโกนเตายกครูนไอจีไอดอลมาเรียนปีละครูกบุญผลิตนำเป็ดกบุญผลิตนำขมายกบุญผลิตหามปอนมีนลอยเต็กบักหางมีนลอยเฉินบักกรมหุ่นมีนลอยเชิญเดียดจอมปากกาลงจะลูกครูปรับหรือวิปากากรมหุ่นรถบับไอกระซ่าแต่ต้องโลจิสติกดักจิ้งจูนคือลูกครูรับไอต้องก้มบารอมลูกครูจีรงจะนั่งไงโกนเตยแต่คลายตะกี้ตะกายกรมหุ่นตะกายรงจะครูลูกครูน้องบังเรียนโกนขมายเอาเจ็ดดอลกับรถนั่งนะเอาเจ็ดบักดอลกับรถนั่งนะกรมติดเชื้อกรมอัตโพลบอกเกย์กรมทัวร์จีแฟนเนี่ยกรมเต้าคือสลับเนี่ยในคางมกคือรู้นะเมย์มาดาวกรมเปิลในกรมเลี้ยงนะระบายเนี่ยอ่อนเลี้ยงจะเอาเรื่องสาขาดำนางใจใจนี่ประหยัดหาปูจะเกรียงนะเขาหน้าอ่อนเลี้ยงเต้หายหานี่เพย์ชราวนะลุ่มมันเจ๊งโดนลุยอัดบานปลาตะพอลฮูดเลยเจ้านะลุยลุ่มได้มาตั้งประมาณลุยพังหัวซีหัวชนามเมาลุยจะจองกาแต่เนี่ยกี้โยต์จะเจ้างอปะเขานะเด็กยมมันเป็นเลี้ยงนะออมมีปีน้ำมาช่วยโกนนี่นะนั่นไงเป็นนั่งบานโกนเพียกลุ่นเท้าไอ้ดอลนั่นไงเธอซีแฟนกลมตายสู้แต่แฟนแต่เธอไอ้ดอลวะแต่โจลมือไอ้ดอลก็อดเตอร์รู้ที่โกนลุ่นรู้ที่จังกะลาเกนะโกนนะโกนเตอร์ฉลาดนะมาหยาดนี่โกนเธอไปหยาดติดโกนขมายนะมิ้นฉาดมาเตเลกรามฉลาดนะเรื่องดักลุยยกกาประกลมเลี้ยงไอ้ซอกนะโกนนะนั่งดักดื้อนะนั่นไงได้ลุยโยกาประมาณไปบุญมองมันแผ่นต่อไปโดยนี่ผมเลี้ยงซอกเขาเนาะเลี้ยงเลี้ยงนั่นไงประหยัดให้เตะเต้าจะมวยนั่นไงอุตสาหกรรมประดานติดสารเน็ตบอกมากระตินี่ได้ออกช่างไงนะเขาเนาะออกเลี้ยงเตะบางยารีก็ได้มาชิงก็ได้ป
ประปอนยูนิลเปอร์มาทริกสเตียสเตปไอ้นั่งกลมเลี้ยงไอ้ซอกเขานะใบสายปีสายเฉินสายประมาณก็ได้นั่งไงนั่งไงมีนตาเมย์ปะด้านมันตะกายกระมุนที่ปังอัลโกนโกนปังใบตีอัดเลี้ยงใจโกนจังกะลาเกย์จังตายโอเคนะโกนกลมเลี้ยงนะนั่งไงอัดซีเปียคายให้โรลุยเกย์ให้เกย์เอาไอ้มันติงติงจงการได้มันบานติดไปเอียงอัดบานลุยติดกลมเลี้ยงนะโกนนะตัวตะโกนคลังนะนั่งไงจังยัยสรบรวมมายึงตื้อตะกุมขณีจรงดำใบเอาโรงจะระบอยืงปลัดตมหุมทมสังบับปลัดกรรมตมหุมทมตมเละตมไล่หามปนสตรานในทูทไลกมติกตมเอาจุดมากระดับโตโยมากระดับลุยคลายเย็นอเมียนเลือกกำเลือกนิชเชียมไปเชียบประวัติหายมวยเตี้ยจันนังกะเซนกะเซนนั่งถลุเลียดตมมือเนี่ยได้ชื่อหายอัดลุยใบมีนบานไกลกรอคือเมื่อโยลุยถิ่นนะเตยแต่เงือบจรงไอ้สาวคณีนะเขานะนั่งไอ้เงือบจรงไอ้สาวคณีลูกครูบังจังระยะเปลกันหลักหายที่ลูกครูบังจังนึกปลาตะพอลนั่งไงจมนวลจงกรอยบังพอดได้ชีกับปูสไลก์สดนั่งไงอายุเวงอาสดาเนี่ยสกปรกเพียบสมบัติแต่เนี่ยชื่อเรียบสลับก็อาจมือบ้านเขากรุบสถานอภิษฎ์อ๋อคือเอาสดจมหายตักนี่เองหายนี่ชีจมนวลจงกรอยนะก้อนนะนั่งไงอาหามปอนมิ้นใบสดบารามิ้นใบจังก้อนก้อนขมายต่างอ๋อเตยตายกลมคณีเงือบชโรงไอ้สกคณีชบจังประชาวนะกลมจังประชาวเตี้ยนะปราปัญญาเย็นกลมปราพเนกธรรมนาในอายุตศาเนี่ยจะสะใสตามวิชุตามตัวตามเฟซบุ๊กนั่นไงเรื่องสะใสแต่จนนี่ก็กลมชื่อสุดแต่เรื่องละข่าวก็นะกลมเลี้ยงสาวเนี่ยก็นะอัดเรื่องเลี้ยงดิปลัดตะพอลลูกครูเย่บ้าทั้งมองนะจังงือทั้งงุนอาหามปอนสุดประดานธรรมนาไว้บานที่ไว้สลับจมื้อประเภททั้งนั้นไว้บ้านแต่จมหายตักทีนะโกนจำมาจะบ้านนั่นไงจังอาหารปอนสดบราณสาวสาวนะคนนั่นไงคือปลาจมหายตักแรกนำมันคลังนะคนนั่นไงจังโกนเซลเล็กตู่ซับบอลครูมีนาซอนออนกรอยุบปลุกไปนะนั่นไงลูกครูสู้สิงหัวด่าเตยด่าชมูจังเดินลูกครูสู้สิงหัวมือจมื้อทุนนะหรือก็มือจมื้อทุนเงานะโซนไปผมไว้ปีพรำดามหามุ้ยโซนการปรามกับไรใบไผ่แบบมุ้ยส่งไปแบบมุ้ยกับไรใบไผ่